హాయ్ అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఐఎమ్ ఆయిషా. అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. మీరందరూ కూడా చాలా బాగుండాలని కోరుకుంటున్నాను. ఈరోజు మీతో షాపింగ్ వ్లాగ్ని అయితే షేర్ చేసుకుంటున్నాను. మేము మొన్న టీవీ తీసుకోవడానికి వెళ్ళాం కదండి. ఇంకా అక్కడైతే మాకు వాషింగ్ మిషన్స్, ఫ్రిడ్జ్, ఇంకా చాలా వెరైటీస్ ఎలక్ట్రానిక్ ప్రోడక్ట్స్ అయితే కనిపించాయి. ఇంకా నేనైతే వీడియో తీసుకున్నానండి, మీ అందరితో కూడా షేర్ చేసుకుందామని చెప్పి. చాలామంది షాప్కి వెళ్ళి మోడల్స్ కానీ, డిజైన్స్ కానీ, కాస్ట్ కానీ చూడాలంటే కొంచెం ఇబ్బంది అవుతుంది కదండి. సో అలాంటప్పుడు ఇలా వీడియో పెడితే యూస్ఫుల్ అవుతుంది కదా అని చెప్పి నేనైతే ఇలా వీడియో తీసుకున్నాను. ఈ వీడియోలో అయితే ఓన్లీ వాషింగ్ మిషన్స్ చూపిస్తున్నానండి. ఓన్లీ చివరిలో అయితే వాటర్ ప్యూరిఫైర్స్ అయితే చూపిస్తున్నాను. ఇంకా ప్రైజెస్ కూడా మెన్షన్ చేస్తుందండి ఆల్మోస్ట్ చాలా వరకు. ఇంకా ఇవైతే ఆల్మోస్ట్ అన్ని షాప్స్లో సేమ్ ఉంటాయి. ఒక 200-300 డిఫరెన్స్ ఉంటుందండి ఎక్కడ చూసినా కూడా. మేము వెళ్ళిన షాప్లో అయితే వాషింగ్ మిషన్స్ అన్ని మోడల్స్ ఉన్నాయండి. స్టార్టింగ్ బేసిక్ మోడల్ నుండి ఇంకా లాస్ట్ హై మోడల్ వరకు కూడా ఉన్నాయి. లిల్లీపుట్, సెమీ ఆటోమేటిక్, ఫుల్లీ ఆటోమేటిక్, టాప్ లోడ్, ఫ్రంట్ లోడ్, ఇంకా ఇలా డిఫరెంట్ మోడల్స్తో చాలా వెరైటీస్ ఉన్నాయండి. ఇంకా మనకి కావాల్సిన కెపాసిటీతో కూడా ఉన్నాయి. 5 kgs, 5.5 kgs, 6 kgs, 6.8 kgs, ఇంకా 7 kgs, ఇలా 7.8 ఇలా డిఫరెంట్ కెపాసిటీతో చాలా వెరైటీస్ ఉన్నాయండి. ఇంకా దీంట్లో స్టీల్ డ్రమ్ ఉంది, ఇంకా ప్లాస్టిక్ డ్రమ్ కూడా ఉందండి. అంటే మనకి హాట్ వాటర్ సపోర్ట్ చేసే వాషింగ్ మిషన్ అయితే మనకి స్టీల్ డ్రమ్ బెటర్గా ఉంటుంది. ఇలా డిఫరెంట్ మోడల్స్తో చాలా వెరైటీస్ ఉన్నాయండి. ఇంకా కొన్నిటికైతే ప్రైస్ కూడా మెన్షన్ చేస్తున్నారు కదా, సో నేను అవి కూడా చూపిస్తున్నానండి. చాలా వరకు రీజనబుల్గానే ఉన్నాయి. ఇంకా మన అవైలబిలిటీ, మన నీడ్ని బట్టి మనం ఏది కావాలో మనం చూస్ చేసుకొని తీసుకోవాలి. ఇంకా ఫెస్టివల్ సీజన్స్లో అయితే ఇంకా మనకి డిస్కౌంట్స్ చాలా ఉంటాయి, లేదా గిఫ్ట్స్ కూడా వస్తాయండి. ఇంకా ఇప్పుడు దసరా దగ్గరలో వస్తుంది కదండి, అప్పుడైతే మనకి మంచి డిస్కౌంట్స్ ఉంటాయి, లేదా మంచి గిఫ్ట్స్ కూడా ఉంటాయండి. ఇంకా మనకు కావాల్సిన కంపెనీస్లో కూడా ఉన్నాయండి. ఎల్జీ, శాంసంగ్, ఒనీడా, ఐఎఫ్బి, ఇంకా హైయర్, ఇలా చాలా డిఫరెంట్ కంపెనీస్ కూడా ఉన్నాయండి. చాలా బాగున్నాయి కూడా, నాకైతే చాలా బాగా నచ్చాయి. ఇంకా మా ఫ్రెండ్స్ కూడా ఒకరిద్దరు కొనుక్కోవాలి అని చెప్పి చూస్తున్నారు. సో వాళ్ళకు కూడా యూస్ఫుల్ అవుతుందని చెప్పి నేనైతే ఈ వీడియో ఇలా మీ ముందు ప్రజెంట్ చేస్తున్నాను. ఈ వీడియో మీకు నచ్చితే ఒక చిన్న లైక్ అయితే ఇవ్వండి. ఇంకా ఈ వాషింగ్ మిషన్స్ పైన అయితే చాలా వరకు ప్రైస్ మెన్షన్ చేసే ఉందండి. ఇంకా మీ అవైలబిలిటీ, ఇంకా మీ నీడ్ని బట్టి మీకు ఏది బెటర్ అనిపిస్తుందో అది చూస్ అయితే చేసుకోండి. ఇంకా చాలా వెరైటీస్ అయితే నేను క్యాప్చర్ చేశానండి. మీకు ఏది నచ్చుతుందో, ఇంకా మీకు ఏది కావాలనుకుంటున్నారో ఒకసారి అయితే ఇక్కడ కూడా చూడండి. ఇంకా మీరు షాప్కి మరొకసారి వెళ్ళి చూస్తే మీకు ఇంకా బెటర్గా ఉంటుంది. ఈ వీడియో వాషింగ్ మిషన్ తీసుకోవాలి అనుకున్న వాళ్ళకి ఒక రివ్యూ లాగా ఉంటుందండి. ఎలాంటి వాషింగ్ మిషన్స్ ఉంటాయి, ఇంకా దాంట్లో మనకి ఏది బాగుంటుంది, ఎలాంటిది బాగుంటుంది అని చూస్ చేసుకోవడానికి ఒక ఆప్షన్ లాగా ఉంటుంది. ఇంకా దీంట్లో డిఫరెంట్ మోడల్స్ కూడా ఉన్నాయి కదండి. మీకు ఎలాంటిది కావాలో ఒకసారి చూస్తే మీకే నచ్చుతుంది కదా. ఇంకా ఇక్కడైతే మా పాప కూడా నాతో పాటే ఉందండి. నేను ఎలా చూస్తున్నానో తను కూడా అలానే అన్ని చూసుకుంటూ వెళ్తుంది. మా పాప ఇన్ని వాషింగ్ మిషన్స్ ఒక్కసారి చూడడం ఫస్ట్ టైము. సో చాలా ఎక్సైటెడ్గా ఫీల్ అవుతుంది. ఇంకా అన్నిటిని టచ్ చేసుకుంటూ ఆడుకుంటూ ఉందండి. ఇంకా నా పని నేను చేసుకుందామని చెప్పి నేనైతే వీడియోస్ అయితే తీసుకుంటూ ఉన్నాను. ఇంకా ఇక్కడ నుండి అయితే మ్యూజిక్ని యాడ్ చేస్తున్నాను. ఇంకా నెక్స్ట్ రేపు వచ్చే వీడియోలో వచ్చి సింగిల్ డోర్, డబుల్ డోర్ న్యూ మోడల్స్లో వచ్చాయండి. అవి కూడా మీకు చూపిస్తాను వీడియోలో. ఇంకా సైడ్ బై సైడ్ ఫ్రిడ్జ్, వాటిలో న్యూ వెరైటీ మోడల్స్, న్యూ ఫీచర్స్, ఇంకా వాటి ప్రైజెస్, న్యూ టెక్నిక్స్, ఇలా డిఫరెంట్గా ఉన్నాయండి. వాటి గురించి కూడా నెక్స్ట్ కమింగ్ వీడియోలో అయితే మీతో షేర్ చేసుకుంటాను. తప్పకుండా చూడండి. ఇలాంటి ఎలక్ట్రానిక్ ఐటమ్స్ తీసుకోవాలంటే మన దగ్గర పెద్ద మొత్తంలో డబ్బులు ఉండాలేమో అనుకుంటారేమో. మన దగ్గర ఉన్నదాన్ని కట్టేసి మిగిలింది బజాజ్ ఫైనాన్స్లో కానీ, క్రెడిట్ కార్డ్లో కానీ ఈఎంఐ కన్వర్ట్ చేసుకోవచ్చండి. మనకి ఆ ఫెసిలిటీ కూడా ఇక్కడ షాప్లో ప్రొవైడ్ చేస్తారు. ఇంకా క్రెడిట్ కార్డ్తో తీసుకుంటే మనకి చాలా వరకు 1500 to 2000 వరకు డిస్కౌంట్ కూడా వస్తుంది. అంటే క్యాష్ బ్యాక్లో వస్తుందండి. మనం పే చేసిన అమౌంట్ని బట్టి మనకి 1500 to 3000 వరకు కూడా వస్తుంది డిస్కౌంట్ అయితే. ఇలా మన దగ్గర ఉన్న దాంట్ని పే చేసేసి మిగిలింది ఈఎంఐలో కన్వర్ట్ చేసుకొని మనం ఈ ఎలక్ట్రానిక్ ప్రోడక్ట్స్ని అయితే తీసుకోవచ్చు చాలా ఈజీగా.
ఈ విషయం తెలియని వాళ్ళు కూడా చాలామంది ఉంటారు కదండి, అందుకనే షేర్ చేసుకుంటున్నాను. ఇలా ఈఎంఐలో కన్వర్ట్ చేసుకొని కూడా మనం ఇలాంటి ప్రోడక్ట్ తీసుకోవచ్చు అని చెప్పి తెలియని వాళ్ళకి తెలుస్తుందని చెప్పి ఇలా షేర్ చేసుకుంటున్నాను. దీన్ని మళ్ళీ మీరు తప్పుగా అనుకోకండి.